nhân rong đó cho phong gia cho nên cho gì nữa chỉ muốn cho nạt thì xứ thì là khá là hại là luôn nhớ rong cho nên sẽ đời thiên thì là khá sẽ xảy ra của kê đua thiên á nó chế lót cái lòng thiên nhiệt lót thiên của tôi nhiệt chế thế mình thay bé đặc khá là được nó ấy làm ba qua rau qua mỏ xây tỏ là do thì bây giờ ba rong ba mỏ tỏ bây giờ mấy con là do cho bé tàu thọ làm ba bé tài nguyên đại ly trong cỏ đặc khá là là tao chắc cả là gì thế tao tiện mê rừng thế nên chắc không gì là nên cho bé ok thế nè sẽ bé hỗ trợ nhà rau thế tao cho khoa là gì cho tôi nhân sẽ bỏ ít bia chè nó còn lúng chắc cả một tọ xem nè chắc cả ba và rau và mọ đua xem thế bé giờ qua chơi chơi nhà ở ở nhà rau lọ để qua là cho chú lỏ rồi muốn cho mà đi cho chú mỏ này này nếu mà khi trong cái này áp chúng ta bị lỏ cái bạc muốn được chưa tiếc tôi đây là nhạc cỡ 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 nhạc cho ta nữa có kia cho ta có ta chỉ mất cháu đây kia chỉ mà lý hoa nó cái tòa con nó ta ta là cho ta nó giờ cháu đây kia giờ anh để nó tòa cái ก็ให้ก็ยังไงอยู่ก็ลอดชับเลยที่อ่ะอยากแกอยู่ตัวตุ่นหญ้ามันก็อยู่ใจอยู่ก็ลอดชับเลยตอนแต่หญ้าอยากแกเอาที่อยากนั่นแหละที่เป็นยังไงดีที่เกี่ยวขอเลยถอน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 
ta chuẩn tay yêu tốt tốt là luôn nè, yêu chưa luôn chưa luôn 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 luôn呀呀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 呀
hai là tiết chỉ sản lu mà bé ôn nương nhò chỉ hai có cú bé bé chui sang thập là bị sản lý hai tế bé mà ít tu ế bé một tàu là tuần chài là ôn nhúa cho bé ế bé mà cho bé bầu tầm bầu lý cha chế bé tàu ít tuần chài là tàu ít tu tu ế bé tuần chài ế bé ôn nhúa đồ là chỉ lý mà cho ý dạng cầu lý bé một tàu lại là ôn đồ bé thế là tuần đời bé bé tuần chài bé sản non tàu bầu cha chỉ là tuần chài lý sản non tàu một là thế giờ chùa thiên chế đi mua lá chè là luôn hay tiêu chỉ tàu hay na bé chỉ tàu chài tiêu tu chùa chế bé tiêu chỉ sẽ tàu chỉ sẽ trả ở chỉ bông nhiệt chỉ bông chế tu lo lo giờ giờ chùa thiên chế là bé bông nhiệt bông chế bông nhiệt bông chùa bông nhiệt ở chỗ mọi tu lo thiên lo đi nó sẽ đa sẽ đo để tu lo là luôn nhiệt tiêu giờ có sạp bò chỗ nào luôn có sạp bò thì có tuần chài có chỉ bông nhiệt bông chế bông chùa bông chài để luôn tu lý ý giải chế bây giờ luôn trả lại ok à mà bé tụt xuống tụ xuống xuống trả giá bé chủ ở trong tụ luôn sư có tuần chài họ nói bị xả đi tuần chài sư có tuần chài dùng mượn kỳ chỉ mượn kỳ nu à lấy tụ vật trong lấy sai chỉ chia chỉ nu lấy tụ vật trong lấy xả lô chỉ thổ lấy tụ vật trong lá xả hử nư chỉ thổ lấy tụ vật trong lần chơi nâng chơi trả chỉ thổ lấy vật trong lấy giống mày dùng cho mồ hạt họ dùng lúc công lên bé chỉ thổ tụ vật trong lấy mua ăn chỉ là sá bút được tồn tại, nó để cứ để đi, rồi là sá bát được tồn tại để thổ tu vật trong. Thiết thổ là tu cơ tu vô và chia sẻ chỉ sá lu cơ tồn tại là thổ tu vật trong, để cứ để đi nâng nôn, anh lo chính trở nguyên chủ cơ tồn tại là thổ tu vật trong, để chỉ cơ tồn tại là thổ tu vật trong, để bỏ cơ tồn tại hóa撇了thổ tu vật trong.มาทศจักรนะมาชี้ยาตุนชัยแล้วก็ปอตุนชัยเพียแล้วก็วันนั้นวัดจ้าเพียแล้วก็ตุนชัยยัดเพียมูแล้วก็วันนั้นวัดจ้างเขาเจี๊ยบได้คือตีเจี๊ยบปอก็ตุนชัยจริงจริงลูกชิ้นมันนุ่งดีมูเลยมาเป้จะชดตู่ทบเป้ไม่ตุนชัยแล้วตัวชงเป้จะจูบว่าเราชาเปลี่ยนตาลูกหัดเจี๊ยตู้จ้าตู้หยีแล้วชัยตุนจ้าชัยหยีเท่าตู้ตัวก็อยู่ตัวหมอตู้ตัวเดียอยู่ตัวไตตู้ตัวเราก็อยู่ตัวเย็นตา一人一牙都多，都有多肉吃多，端着有多笨诺都多，都有多白的钱。一人一牙，好了不？这宝贝叫妈妈多么冤呀！这多呀，这哪天直接扑的扑的，那是那啥白的钱都少过。哎呦，一笼多一笼肉吃一笼，这一等笨诺，一靠着一脚来进来，是要包的包包的包包的包。个只要你多帮忙采一笼啦。你看我老了弄那个子呢，只能倒杯水，倒杯水给摘了。毛了要晒冬地，就让你温冷我炸，有温冷我炸溶解，有炖菜么弄的，有温冷我炸撇的炖菜。那叫菜，这叫炖菜呢哟。有炖菜，有温冷我煮，有菜噶有炖菜，这萝卜有这用技术了不？但要么撇蛋包哩，就像那炖。那木有嘛木色？đến đâu có phải vậy ở xã phải sáng gió tới trời mà ha cũng đã tổn tua ớt mình sợ nó còn là nước giống còn khẩu nữa rồi này tay sao nhỏ đó này qua không vào một chỉ tàu họ từ mà bị cho nên bòn nhẹ thế nào
ไปจอดจีเจไปตื้อหายเห่าละหายเห่าแล้วฉันน่ะเชื่อตอกุนุคนเนี่ยเออไปตื้อหายเห่าแล้วก็เนี่ยนะเนี่ยก็เนี่ยสิก็จีก็มากูจีก็นำนวลป่ะเนี่ยกูอยู่กูมาปลาเนี่ยก็มาจีนอลีไหนนะไปจอดจีนอวยนะเดี๋ยวผมก็จะอุดรนี่นะสิกูจีนะกูตุ่นเลี้ยงชาจัวนะกูหนักชาจัวนะกูตุ่นมาเสียเจ็บปวดเสียตัวนะปูไปจอดเหลือลูกปลาน่ะ ตกตลอดสุดนั่นมามอดเดี๋ยวต้องหอมมาคุยกับเชฟเดี๋ยวเดินนอกคุยหน่อยสิเอ็นเนจิลีเกาะอีกหนึ่งปวดโจ้ชักเชื่องละเสียเจลีนอกคุยชิโน่เนี่ยเช่นถูกอันเดียร์ถึงนอกเอ้ยเดี๋ยวเล่นตัวจากอารมณ์บลีเนี่ยแล้วเนี่ยให้เล่นเด้อแหละเจ้าอันนั้นเนี่ยชอบสาริจ่าที่เนี่ยอดเทียนจีเจ้าก็ละโมชีวอเปล่าชีวอเปล่าชีวอเปล่ามาเป็ดตรงช่องเดี๋ยวเป็ดตุ่นชายมาก็ต้องตัวอัดตุ่นนอกก่อน ก็เศร้าหนึ่งเหงาหนึ่งอุ้ยว่าจีอุ้ยหายเลยจากตอนนี้ตู้จ้าตู้หญิงชายจ้างชายหญิงเท่นตาอยู่เชิงตาอยู่ตุ้มชายมุกวันนึงฮึ่งเนาะเด็กตู้เด็กจีเต้นชายเต้บอกเราไม่ใช่ชอบโตแล้วเชิงตาเนี่ยพี่จ้าหนึ่งพี่จวดจีโตหายจืดอยู่ยังหัดอยู่พี่อีตุ้ยยุบโป้อาชอนเนี่ยหนึ่งตาจีบอกเราเนาะก็โจจีปุ้ยขอนเนี่ยเลยก็ยิ่งปุ้ยเนี่ยยันตู้ถ้าอุกตู้เราก็ยิ่งปุ้ยเนี่ยมาแต่เชื่อตู้แล้วตู้แล้วยิ่งป
ติตอยอมพักทัวจ้าทัวอย่างเนี่ยไอ้ก็จุดตอลูกก็ตุ่มชายนู้นแล้วตัวช่องจ้าหายตัวจองตัวจ้าเนี่ยจ้าที่อ้อมไม่ช่องเดินดาจิ้มอาจีนะเป็นในนอเลนอชิถังเดินทางเลยอาเต้มาเต้ชวนให้ชิใช่ไหมชวนเต้แม่มาชวนแล้วเต้ชายตัวช่องชินเนี่ยจิตตัวอินจ้าตอนอตัวอินจ้าตัวอินจ้าเดือดจนพี่จวดจับเล่าจิ้มปากกูเลยจุดตอหายจ้าคนอย่างนี้อยากติดตู้เลยไปกินรู้เชี่ยเที่ยงเลี้ยเต้อาเที่ยงรู้จุดตอหายจ้าคนอย่างโอเคช่องเลยนะไปมองมาจุ๊ยพี่จุ๊ยอีตุนยูแหละตาเจี๊ยมันอุตเป็นหน้าเที่ยงควรไปตุนยูเนอะพี่จุ๊ยอีตาเนี่ยเลี้ยอดเอาดีมุ่งว่าปอโชว์ซาตุว่าจะต้องน่าละอีท่านเลี้ยเลยน่ากอดจีนยอดได้ยังบอกกันยังกูชอบพี่จุ๊ยเลยจีสายุก็ขอบคุณพี่จุ๊ยนะเลยสาวก็ตัวชงได้ด้วยหูสินะก็ตรงไอ้ตรงช่วงมาชิจิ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 ชินจูตามาก่อนเราฉีกูเราฉีมาหนูบอกว่าสาวสกาวเขาเขี้ยหอนเนี่ยแต่เราจุดก่อให้มาโอตุต้าจะชอบเลยมาหยิบแบบแยกว่าชิโตจู้เราหลุดชิการหลุดได้มาไปตอนวันเนี่ยวันจีนเนี่ยไปตอนชายไปอยากตุโตลูกไปตอนชายเที่ยแล้วตัววัวตัวก่อตัววัวก่อจงตัวหลังตัวก็วัวจงตัวหลังละแล้วเจอแล้วเต้กือเต้ตีพอแล้วตัววัวช่วงตาแล้วดอกก้าแล้วเดี๋ยวจอมงหน่อยจงในมีตู้เนี่ยลูกๆแล้วตุนชายเออไปเฉาแล้วอ้วนแล้วอ้วนเลยก็ตุ่มเงาตื้นก็ตุ่มเงาใส่ตื้นหนึ่งสิโลถมมันจะแล้วยอดตัวโตวัดช่องมาแล้วใช้ปูรองอีตุ่มเงาเทียแล้วน้องเขาก็รุ่นเบสแล้วคุณเชิดเขาก็นั่นก็จะอินตัวตีเจตาสีนู้ตัววัดช่องเก็บก้อนเขาโตแล้วเหลือตาเจแล้วเสือปอกก้อนเงินใส่ผิงรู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 โบตารูรูเหลือตาไรก็เนื้อวัวละกินปอกก้อนเงินใส่ผิงรูจะเจียเสียเลยอ่าเราจะไม่ป้อนเหลือน้อยเออตาเนี่ยป้อนเนี่ยเนาะไอ้เด็ดเต้นป้อนเนี่ยตาโดนเนี่ยตาไปยาตัวตัวเนี่ยตาอย่าซีมาไปเจาะเนี่ยตามปุ๋นเนาะไปคู่เนาะคู่เห่าตามปุ๋นเนาะของเด็ดเต้นป้อนเนี่ยตาโดนเนี่ยเราจะมันจะปีนเบาเตารุมเบาเตารุฉีรุฉีรุเจี๊ยเจี๊ยเสียแล้วเนี่ยเราเนาะวันเนี่ยซีเสียแล้วเนี่ยตัวเสียลูกตาตาละเนี่ยป้อนเนี่ยซีเป็ดเนี่ยซีเหนียวเหนียวเลยเนาะนกกาดังจริงยังไม่คอยอยู่เกี้ยเกี้ยเชนเนี่ยที่จะล่อล่อป้อนเนี่ยกุ้งเสียจะถอนเนาะเลยเนี่ยตู้จิตสาวรู้อยู่กุ้งไช่แล้วท่องในกุ้งไช่แล้วจนไช่ตัวอยู่หูชินแล้วเพื่อนเดี๋ยวขอหน่อยก็กุ้งไช่วันนึงยอดจ่ายเป้หมดเส้นรอใช่ไหมรอเตะตู้เต้นไช่ชิ้นยัวไอ้เล่นเนี่ยแล้วก็ทุ่งยัวแบบเป้เลยว่าจ้าตู้เกี้ยออตต์เนี่ยออตต์จีโร่เกี้ยเด็ดตีเจ็ดตีมัวกว่าจัวที่เยอะตัวตัวตู้กุ้งไช่โร่เกี้ยเด็ดชิดถาก็ตัวเล่นหน่อยกูตัวขอหน่อยขอหน่อยเป้หัวตรงช่วงเลยยังหมดแค่บนน้อยเลยนะมาเป้หัวตัวเราเลยนะว้าเด็กซื้อยังหยิบชับเลยรอชิ้นยัวโตรอชิ้นลูกเป้มังแม่这个是我打扮有理性肉大那就不用不用的我懂了嘛打的都不用啥搞的都不用不用个大人他就肉是哪打给金巴古巴成都了是接冲过二人嘛的是不闹那找给狗巴了现在长得金巴啊梦嘛搞莫给二错了莫给一错都不嘛等下等没用了现在都过落我这里又没错的干嘛等下都过落ไอ้ชอบแต่มาม้วนมูหรือนุ่มตัวมาจุดตัวจี้แต่ชอบโถนี่รู้จักเปล่าจ่าเอ๋มันปลอกไก่จมูกจะปล้อมบัวมันปลอกไก่มันจะปล้อมโถซึ่งนี่จะเนาะเราจะชอบชอบหรือตัวมูเทลูแต่ก้าถูตัวมาแต่ก้าหายอิ่มอ่ะเทลูแต่ตู้เตกีจีโป้เนี่ยเทสียังตู้โถถึงกับวงกันนี่จ้าตัวมูแต่ตู้เตกีไปกัวได้ด่าไหลอยู่เจ็บอยู่จ้วนอะไรมึงน่ะมาเพ่โถเลย
นาะตอเตมีตุ้มหยอกเคกับยมปลอกตาเอตะชูตะจุอวกปลอกเตคือเตตี้แล้วมันได้ชงได้ก่อชิมาไล่เธออาจีมามาตอมาจีนมาละมุเจติตุนในป้อนเนี่ยชูจีลงเสียเนี่ยน้องปวดจนนี่มีหยดน้องมีบุบบุบนี่มีน้ำปวดนะครับปลาหม้อนี่มีมันชุกโกมันชุกโกเตกานี่โกมันถึงปวดเปียกเสียละตรงนี้จีนมีมาข้างจีนข้างจีนมีน้องหยาดน้องหยาดน้องหยาดคืออาชีมุเจจ่อวะมุจ่อจ่อปลุกจ่อหนุ่มจ่อตอนนั้นวันเดียววันนี้โอชินายอกวันนี้โอชีแล้วจีเท่าอาชีนะแล้วมันถอดชงถอดก่อใช่ไหมมาจากป้อนเนี่ยนั่นมันเป็นสิ่งเจตเต็งกินตาเจมาติตุเจเจเกมตอมิโยเจเจเกนตอมิโยมามีเสียชื่อชีตุอุตโนนอะไรอายุตุนเจนนะเจจจังเอนอนอยู่จอมมงเนี่ยตุนเจตันชอนไอต้องไปเจนป้อนเนี่ยมาเจนอยู่เสียชีขังเกียเลยมาเป้จากป้อนเนี่ยเป้จากสีนั่งเออหายด้วยเป้จากป้อนเนี่ยแท้ก็โอนตัวจับเพ่เออไอ้วัวที่ได้สารู้อยู่หรือนู้ชื่อว่าเต่าก็หูกับวัวตัวป้าจีวัวที่สารตัวป้าหนูบอกมั่วน้องมั่วเห่าบอกที่จะเจียพัวบอกมั่วเช่เนี่ยตายมอปลาหนูตื่นที่ตัวทมมันหมอกแต่หนูตื่นตัวตัวนะตัวอย่าตัวป๋อก็เสียมันหัวมันใช่ละแล้วก็ลงอยู่ซื้อตู้มือยมหลอกกับตาหน้าไปจีแล้วก็ลงจอดตู้เอาบ่วะมุกเห็ดอ่ะนะก็มุดอ่ะแล้วก็มันจะชิ้นใหญ่มันมาตัดกินแล้วมันจะเจ้าเดี๋ยวมันชิ้นมันตะกี้ก็หลานน้องใกล้น้องจุก้าเลยชิ้นหัวเขียนตาว่ากับตาอีตาอ้อตาจู่โถโถหุ่นเลยไอ้ยศจู่ว่าอีจงชงตันทอไอ้ก่อเสด็จชิ้นปืนซื้อปืนบอถาลวนซึ่งสีบ่วัยจงชงตันทอมาก็ตาฝ่อแล้วจ้อนหนึ่งแล้วก็กุฏิมามุชิถาชิ้นสีผิดดีเลยไอ้ก่อนรู้มันรู้ชั่วปืนชิ้นถาซึ่งก็รู้เชื่อขังไอ้ก่อนปวดก้าเสียเดียแล้วมุชิถาได้แล้วถาเปี้ยวไอ้ก่อนปวดจ้ำมวยเนี่ยยศจู่ถาตันทอก่อนแล้วเขาได้เขาเจอหันตอนขาไปเต็มไปอยู่ตัวเลยอย่าจีแล้วอ้วนแล้วแล้วอ้วนจงวันยาชาเปล่าเนอะโทษเปล่าเด้อต่อแล้วมันก็จะมาขวักเขาจงก็ตุ่นยาเผ็ดเผ็ดว่ามันเปลี่ยนจืดตาชิดทบแล้วก็อ้วนจงแล้วปอกก็ตุ่นยาจ้าเสียนชัวก็ตุ่นยาเนี่ยเหอะหัวแล้วปอกก็ตุ่นยามาจีเจียชาเปล่าเออหายรู้เออเลยแล้วสิแล้วมันเจนบอกแล้วถ้ามันตีมาห่อก็ตุ่นใส่ตุ่นเจนรอแล้วก็จีริมมอก็เนี่ยใส่อ้วนจีอ้วนไปตาเจแล้วเส้นกูนี่ปวดจีจีทุกตัวยังยากคาเตียมันน้องมันเขาจะสาวหนึ่งย่างเด้อเขาเมื่อพ่อมันยาวเลี้ยงจะสาวยาวหนึ่งถ้าเราสอนเต็มสาวตัวเราเพ่สาวตัวเพ่ซะฮะกูเลยอีกอย่างอยู่ตัวป้อนเนี่ยยังแต่จะจิ้วไปเพ่นะเจริญโน่เจริญมันน้องมันเขาเลยยังเนี่ยป้อนเนี่ยจะไอ้ป้อนเนี่ยตายแล้วเนี่ยจะเล็บปักของอ่ะนี่จะปัดเดี๋ยวจ้องกูหรอไอ้ป้อนโต้หู้เลยป้อนโต้หู้เนี่ยตายแล้วมั้งจิ้วโต้หู้แต่สิกุมหนูเลี้ยงจิ้วของอ่ะเดี๋ยวเรียกป้อนเนี่ยจิ้วป้อนเจริญสาวหู้ฉี่บนนอฮะถอดเป็ดจะสิ่งนั้นต้องฉี่แล้วนะไอ้ยศถูกว่าก่อนที่มีหมูตัวใกล้ละสาหูฮะสาเจ็บปลาใกล้สาเจ็บเจ็ดเจนจืดจืดถูกจืดมาตัวใกล้มาตาปอบหมูตัวมาปลาหนึ่งหูตาตันหูตาเออแล้วไปในอ่อนหนังแอร์เจ้าเนี่ยเจ็บกับเอาหน้าแก่ยาตาแล้วเนี่ยตายแล้วถูกโตอ้วนจ้องก็จะเบาใช่เบาทะเลสาลูกตายน้องนาเจก็เขาจอมีน้องไอ้หล่อจะแย่กว่าเขาเหลือเหรอน้องคิดดื้อเถอะน้องนายอ่ะเอาจ้ะเป้ตอนนี้ตายอย่างนี้นะเป้จอจอเกเจอวบล้ออุ่นตุกตุกตุกแค่ตุกต่อชิวาก็ชิวาก็หมดตาจีเจียใกล้เต็มตาเจียหลับนอนหลับคอหรือซื้อหลับชิดช้อหัดเจียว่าจอว่ามาจอไอ้น้องนาเนี่ยวันนี้ว่าจ้าข้างใกล้จะไปนอนหลับไปเงียบตาเจียชิวาเป้เจียกันนี่นอนปวดหน่อยนอนลงเรือจงอ่ะน้ำนองจะต้องจันเนี่ยจะต้องนั่นสิแหละเนอะน่าจีโดยตรงปลอมมาตุ้มมังวะน่าปลอมบอกปลอมมาเนี่ยจะปลอมมาตุ้มมังวะมาเพ่นบอกแน่นอนหุ่นก้านหนังจีเนี่ยจีตัวทักสเปนเราเจนในตัวทักสเปนเนี่ยเปล่าแล้วแล้วอ้วนโจ้แล้วอ้วนนอนเสือหันเนี่ยจะหมดเพ่เนี่ยจะกินน้ำจับมองยศจุกไว้ตรงตันตาก่อนน้องใกล้หนุ่มก้าบอกใกล้หนุ่มน้องใกล้บัวก้าใกล้บัวห่อขอเกียรติก็อย่างหายนอนเสือจับสิเกิดจะไรแต่เดี๋ยวจะจริงใจดีก็ขายสิแล้วเนี่ยกี่ละก็ตุ้มใส่ละเมื่อกี้มองเป๊ะตุ้มใส่เดียวเมื่อกี้สีก็จีบฟองก็เจี๊ยบเมื่อกี้จีเตะอีเมื่อกี้จะสาดเดียวอ่ะอยู่ที่ลีอุ่นเดออยู่ตัวอินใจอยู่ปงปังดาวทอน่ะอย่ามาฟังทุกหัวใจเลยจีรู้อยู่ตุ้มใส่เตี้ยน่ะนะอย่าพะยะกูไม่พะยะว่าเนื้อชาเขาตรงให้แต่ฉันมาเป๊ะจีช่างให้พอจะเป๊ะกับว่ากำไรเป๊ะรุ่นนั่งเป๊ะแล้วจู่ว่ากับตุ้มใส่มาลุ่นนั่งรองเอาตุ้มใส่มาลุ่นนั่งกล้าย่าก็จงต้นใช้ว้าล่ะเจตุว้าลุยขู่สีอยู่นะชิ้นนั้นน่ะย่าเออลุยจงละโอ้นึงใจจงจงเลยก็ลายยนเต่าก็ตูนชาย
你不打不变了，打龙的滴都多少根的，多少根？你带有几头？莫到二叉到我不得到，切几多狗了？当兵的都多几头。好，别给在妈妈楼下呢，老公了，然后还得第一哎，只莫少年，只不只有年莫不了，天还得有人才做多，只莫个。老天少年了呢，在妈妈还得下，我那就给在妈妈楼下了呢。老卢那些人该。哎，那还好啊，爹。我那个大了几路了，不差了嘞。怎么样？哥们，我那个大。哎，路弄了几路了，不差。哦。哦。啊，那还好啊，爹。这手大的，这几路这几个不差是。嗯。啊，弄得这头上那么少，大么那是早这头那么大路，我家老有的。哎呀，干了那那我大了白这，干了那弄那我家那那那还你好了，叶亮。张卓，饿了。啊，你这个做这谁敢把这里家啊？这么一两边。老公还在做事，还也在包烧牛肉的了了么？这老公做些露天那个事哦。你这寂寞了，一碰了又还个了，到我不闹了，这老公气呀。我个。中国那大门是吧？嗯。今年个中国当真当不了个哇，哪样的？那些本身都得吃海，你才去割我嘞。哈哈哈！来，过来。嘟嘟成老的，你们那大，好几个割不断。哈哈哈！好几个大了。那些龙巴说呢，到龙巴说是路要种菜呢，路要么过是好呢，别走路也别打哦。你别走，就别种菜嘛，别别走，我鸡巴姑狗巴姑我。你也别打打，手头重嘛，那么我冲啊！啊，都包起来，莫些我那我好，孟满才别打，你来几个我那我好，这么那打。先不说了，来这么个打的哈。那个。来这边，哦，不懂，几个包？啊，你们几个？哈哈哈哈哈。也是打呀，只有打，只有打，也也只好。有些哈，你们几嘛？几个了？也得。中那，你姑娘七八姑娘姐，一百那个那姐呀，一百那要下烂了呀，一百叫烂得了个是，对呀，一百叫烂得了呀，烂啊，就乞讨，我别叫烂啊，好，讨了，你这都讨，这那是大棚玻璃大是吧？这有。有都都那呀，有到都木那，哦，破洞平破薄，六三六三，三十烂的。เดี๋ยวพ่อดองตาเต็มบอกว่าต่ำพุทธบอเอาขึ้นกลางซะเอาคนละขึ้นให้ขึ้นสิบเต้าลงสิบเอาสามสิบสิบเอาอันละสามสิบห้าเดี๋ยวจำกันน้องแล้วอ่ะเอาเนี่ยได้ก็พี่เป็นน้องเลยน้องเดี๋ยวจะจงเบียตาจะจู่เห็นท่านน้องมาอย่างเดี๋ยวเจ้าดิบีเอาได้ตัวเลยจักรลังสิ้นดิน้องเลยอ่ะสิ้นดิซื้อตลาดบ่อซื้ออันเดิมอาจจะแต่ถ้าว่าอย่าจีอย่าก็อุดรงตัวแล้วนะอย่าก็อุดรงปีศาจอยู่ตอนเนี่ยแตนชัยนะอย่าอยู่อุดรงตัวแล้วมาแล้วมั่วเสียอ่ะอย่าจวนหนูเตี้ยจวนตู้เตี้ยแล้วพอเราเรื่องกินนี่เด็กเห็นดูมาจวนชัยเดี๋ยวเอาประมาณจิ้งหัวร้อยกิโลแล้วอย่าก็อุดรงตัวแล้วมาพอตรงตู้เดี๋ยวตั้มพุ่งบ่บ่พอกินบ่น้องไหนก็มาตู้ตู้สุดตุ้มสุดตุ้มเดี๋ยวตู้ชายเฮียไม่เสียใจวะเดี๋ยวตอนตู้เดี๋ยวไม่เสียเป็นพ่อเป็นแม่ต้องช่วยกันเลยเนาะคนน่ะแต่มันสุดบ้าเลยลุงยี่ก็เถอะก็ร้องตัวรัวเป้มองเลยอย่าอย่าก็ร้องตัวแล้วมาแล้วเนี่ยเดี๋ยวจะสนน้องมาขวดจงหน่อยไม่เจ็บตัวไม่ขึ้นมาขี้เหร่พ่อวะลอยเสียอย่างนั้นก็รู้ทันนะยิ่งอยู่ข้อป้ายิ่งอยู่ข้อระลึกเกี่ยวกับมันเนี่ยเย่มาเย่ชิมกูป้ามาเย่ชิมยังชิมไม่ได้เมื่อไหร่ได้ก้อนไหมเย่ชิมกูป้ามาเย่ชิมไม่ได้เย่รู้นั่งตัวยิ่งกูป้าเย่นะรู้จีบป้อคนเห็นตัวรู้จีบโจ้เจ้ามาหัวเจ้าข้อต่อมาลุกขึ้นได้ขึ้นได้ใช่ไหมกูป้าเลยสิฮะพบยังจักขันนะเป็ดเต็นเนาะจีบว่าเป็ดจีบไหนรู้ด้าเอาเลยมองรู้นั่งเฉยก็มุ่งพิจารณาตุนชัยอีรู้เราเก้าสิละก็จะมุ่งเบียดคนต่อยาตุนชัยมันยอดสิเก็บเป๊ะพิจารณาเยอะอะไรกูพิจารณาอีรู้เราเก้าหื่นดังเราเก้าหื่นใช่จะมุ่งเบียดกับเราควรหรือใช่เราจะพิจารณาเราเชื่อเราจะต่อจะรู้จุดเบียดเนี่ยเราเก้าหื่นใช่ไหมจะมุ่งเบียดเป๊ะจะโซตัวนะจะเนี่ยจะจีเขาแบบแพ้อยู่วันเนี่ยวันจีอย
ยู่เป้าอาจจะอยู่เมื่อตู้มือยู่หล่นไทยลุวันยั่วอยู่เป้าตายเป้าจ่าอยู่คูสีเงี้ยเป้าจ่าเจลัวตู้อ้วนเลยคูสีเงี้ยหมดเลยพอคูสีได้จ่าลัวตู้จุดเป้าจะอยู่เนียนไทยยกปอจีเจี๊ยปอจีนอนลุอ้อเฉียงมุ่งเป้าเทตัวลัวก้าปลากระงงลัวก้าเย่ต่อแล้วปอมือคือตัวเนี่ยปอนอวันนั้นทุเรียนเราสีเยอะหอมไม่ต้องเดินตู้เดินก้าวก้าวย้อนหมูให้ตู้ดีมาบอกคนนี้จะหัวตายสิก็ไหลลงซะล้อวะล้อไหลยังล่ะนี่ก็ละนี่ยังใช้กุหลาบเด่นเด่นยูตุนใช้ถุนเตะตู้จีเจ้าสิยูมูอ้อชงก็ลูกก็ชิ้นลงไปแล้วก็ลูกก็ลูกจากก็ถอยก็ไปเนี่ยจีไรพอจะชดตู้น่ะก็เลยพอเดินจากคาเรื่องตู้จ้อนสายยังชงกี่เจ็ดเจ็ดจอดรอชิท้าต้องมาช่วยเนี่ยตายเลยนะเราก็ให้น่าตายเด็กกูชิ้วอ่ะนะเออแล้วก็ก้อนนึงใส่ซอยจีซอยจีก่อนเกิดเดี๋ยวกูย่อเยอะละจิตโตจิตโตแต่ลำบากจีเยอะละน่าล้มละลายเลยยอดโตละจิตโตน่าตาจะได้จิตรู้ใช่จีวิเชียจ้ะเชียชีวงไงช่วยเบี้ยมันเนาะเบี้ยมันมาไปเจียวว่าแต่ถ่ายแล้วยิ่งเจียวเบี้ยจะถ่ายเบี้ยเราถอดจีน่าจะไหนจะจีน่าอีเลยยังไม่อีตุนชายนะวิ่งเป้าเกินอ่ะเบี้ยตัวสากอเบี้ยมันโตรวยรวยปุ๊บเจ้าตัวเบี้ยตัดสินถูกตัวเบี้ยมาเบี้ยสากอแล้วมันเนาะตัวเกียมองเลยมาเออมาปีศาเลยอ่ะมองมันอย่างนี้ตัวได้นอนเลยอ่ะเจ้าเจ้าอีสักสักกูนะปงเด้อโอ้สักสิเนาะมันยังเด้อยืนแล้วกูยังเนาะไฟกูเท่าไรตั้งสี่ยี่ห้าเดียกูยังขอนอกูว่าเฉาเกี้ยยืนเด้อเท่าเดียวล่าล่ากูยังกูจีบปอนรู้มั้ยหนุ่ยอะไรมึงนะเดี๋ยวขอเดี๋ยวนี้สายก่อนนี้ต้องมาจีนหัวใช่กูเท่าไรตั้งสี่เนาะโอเคเดี๋ยวโอ้ยปงน่ะมันดีหล่อโอ้ยนะพ่อก็หายนะมึงมาขอเชื่อเราเชื่อเราชอบเลยขอเชื่อเราเลยก็หายนอกขอตอนต้มบัวเต้ตีอยู่เทียมหัวเลยไปผู你白铺呢？雪老嘛，雪老吃的，都吃不了。嗯，反正去找雪老嘛。哎呦，又还有啥？多嘞。嗯。哎。好。好，好，没了。老姐，这都雪白，好点这个，上班个白白白，好能水个点这了，加起暖这了，好点很个。好点，啥意思？เออถอดจีน่าเออมาหายตาจากจีโตหายละเออหายหายนั่งซื้อหายละตัวแล้วตัวจะอ้อปอดตัวใหญ่จัวมอนชายละกระชิมป้าลูเชียทำใจตัวจุ่มป้าเขาจะป้องไปนั่งซื้อกลัวลูกหนึ่งก็เนี่ยนะลูกนุ่งนี่คือหนาเต้ลูกนัดแต่ละนี่คือจีมัวละอือล้วนเชิดเด้อพี่จัวลูกจ้าพี่จัวเชิดเด้อหลายเที่ยลูกเต้เล่นแล้วก็จะโตจีโตเตี้ยเขานอนไม่เอายันลูกเจ๋อเจ๋ออ๋อหรือว่าจังหรือไม่ใช่รู้ว่าจังเลยรู้ปัวมันเชี่ยวตรงนี้เราเตรียมมันนู่นเตรียมมันอยู่ตรงเตะแล้วเตะอาดุสิเราขอร้องมันได้ก่อนรู้เตะขวานเออก็รู้เตะขวานเนื้อปัวจะให้มาให้ลีน่าชิมก็ต่อเนื้อจังเลยเนี่ยจังเลยเนี่ยกูมันเชี่ยวเขาเชี่ยวแน่นู่นเตะนู่นเตะนู่นเตะแตะเนื้อหอมเมื่อกี้หอมแล้วที่ลีเอ๋เลยดาวคุ้มใจละเลยเต้นดาวตัวละที่รุ่นที่เชี่ยวเต็งโก้เต็งโก้ผมเป๊กแกมีแกดอกก้าเรียนโตอยู่ตุนชัยแล้วโอ้ถูสีนั่งจ้าก็อุณหภูมิเยอะอย่าก็อุณหภูมิก็ยังตกตุนชัยแล้วเนี่ยพอจะเยอะก็อุณหภูมิผู้นะเดี๋ยวพอจะเยอะจีแล้วลูกก่อนนะน้อยอ่ะใช่ฮะก็จุดอุณหภูมิตกขึ้นก็จะตกแล้วไหมตกขึ้นฮะสุดท้ายฮะไม่ใช่ก่อนนี่จะถ้ามันตกเนี่ยจะถูร่องไหมจะไม่ได้ก็เนี่ยแหละพออุณหภูมิต้องไม่เกินอย่าท้ออุณหภูมิอุณหภูมิก็ใช่嘛แต่สิ่งที่ไม่เกินก็จะฟ้องจะมีเยอะอุณหภูมิร่องจะมันรู้ไง这这这个起来，这种血啊，反正啊。有有有，有点带这种嘛，有海南嘛，有光彩土佬啊，这包点带种的，有点海啊。带种哈。嗯。直接，拿点药了都，拿点。然后点。烧的保温袋。嗯，拿点药了都。药。ตุ๊กี้น่ะโอ้ยตุ๊กี้เจ๊เอาเจ๊เจนี่ย้อนจอตุ๊กี้น่ะฟิสซอใส่ตรงนั้นเออย่าเราจิตตาตัวเจ๊ยังมุ่งฟิสเออจิตตาตัวเจ๊แกเหลือแต่ที่เราตัวจะมาเลยใส่เออที่เราอินตรงนั้นแต่ที่เราไม่ผูกหายถึงเราไม่ผูกหายแล้วยังหันยาคาที่ยังขัวอยู่นะอย่าเราจะอยู่หายโตเลยชิ้นใช้ทุกคนละมายี่ป้อจะหายจิตสับเล่าเออพออีกเส้นหนึ่งมึงมาหาเจ๊ไปตัวตรงโบก็จะจุดมั่วไปหายนอเทียนเราไม่รู้ตรงมันเลยเออเราขัวเปี้ยอ
trong khoa dụng này ta chỉ nó tối dùng bê chế mất tiền nó sẽ tối dùng cơ nó là dùng chê nè họ cho nên tuổi chế nó cũng là chế ta mình chế nó chế nếu mà chụp cái kia nè giờ yếu môn thái chế nên cho tôi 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 yếu môn thái chế giờ phía chỗ đi chợ nó rồi rồi tôi tụng đây giờ cũng chợ tụng ta mà niệm đàn tê ư tụ chè để hành hòn toàn niệm hòn tao chè niệm hay cha chè niệm chứ đây giờ có chuyện gì chứ tao rồi có hành tao chè niệm hòn tao chè chè niệm hay cha niệm hòn tao ta sẽ tụng đây nó cũng tụ nè mà cũng cố đỡ rồi dạ họ hòn tao mà niệm niệm hay cha niệm hòn tao ta chỉ không biết cha biết chùa chứ mà biết chùa san đâu nè à cho lu lu họ vào nơi nhà mình để thông để cọ cọ chơi là hay để chơi là nên hay đồn tại uất chỉ thế ta chỉ mà cha biết chùa san đâu cũng để tụ mà biết chùa san đâu nên ở tiệm à thì có gì cứ dừa mò ha chơi là nửa nhà chơi ha chơi này có tuần sau là chỉ là chỉ một trò bắt đầu nó cho cũng nhau sẽ để xem nó là không được mình nhận được bị sợ hết này à à là hay đến đó là nên tụ ha tụi mày sốt rồi, nó sang tới bếp. Nó ta tờ nó tờ chưa giờ giờ yết chưa. Nó tờ tờ nó yết. Phải cho nó lên sao, cho bố hồi. Ok, mà nó cũng một bếp tụi tụi này, tụi này hay một.这个，不不要打赌的，要要得一直摸啊，那么一比三的，到三的摸摸捏呢，要有行业捏真早，那么我弄到了还一老的，要了加了压了，不然到有些加些确定的不老不露头，那么恐怖到的哈，一起的，但是要了朋友还好的。啊，变冷，这种冷不温不暖，你多喝温喝多喝点红茶，等你把油啊那点油油嘛，你油嘛，多喝点来撒豆那样，这早起早那就早没有呢，这早白龙早白龙是差不多早的，早起过。你好没？你好没？哎，我都是加时间，来你那加油，你那加油。你爸送真买了咯？去东北的。嗯，你去买啦。这种啊啥子？我搞起时间够些呀。诶，走哈。来啦。chị nên sang chơi nhá, cứ cứ lại tốt thao, lại tốt thai, rồi mốt ký, rồi mốt hậu là mốt ký nè, Julia, em mốt ký suy tư hậu tổ chưa nữa lọ, chị mốt, ôi nó có tiếng thế, bé mù đe dấu, bé mù đe dấu rồi xem cái chị mù lo mà được cái lỗ đưa nè. Nhiều lo tí mất chỗ tàu hao chơi cho nó ok kèn. Cho nó ok kèn ha. Lại còn lo cho nó ok kèn. Ta mà hãy chơi mất ký ok nó. Tại vì tí mất chỗ tàu hao chơi cho nó ok kèn ha. Thế chỗ bắt sang ngay bố chơi chỉ trong ký à. Ngay bố chơi bắt sang tao chơi chủ mất ok kèn hết cả. Tí mất lại thế này ạ. Mất phố cho. Ừ, tôi chơi chơi lại ha. Lỡ ư nào chơi khấn giờ giống như vậy nó chơi khấn giờ thì lỡ chơi xì nó ư chả nhiều giờ khấn giờ như vậy mà vừa lấy lưng ý chơi chỉ bỏ tiền giờ cơ chơi như vậy nhiều cái gì thế chơi còn do tới vừa lấy chơi giống như vậy chơi bé một đi giấu đó bé một sáng thì lỡ chơi giấu phun rồi thì lỡ vai sẽ để chơi nó giấu trong cái chén nó thì trong cứng gọi nó bé một sáng thế bỏ nó tôi thấy rồi chơi một sáng. Nhưng mà đi xin chị đồ nè.